గుడివాడ ఆటోనగర్ 3వ లైన్లో నిర్వహించిన గార్మీ షరీఫ్ వేడుకల్లో గుడివాడ ఎమ్మెల్యే వెనిగండ్ల రాము ఆదివారం మధ్యాహ్నం పాల్గొన్నారు. వేడుకల్లో పాల్గొన్న ఎమ్మెల్యేకి మైనార్టీ పెద్దలు స్వాగతం పలికి ముస్లిం సాంప్రదాయం ప్రకారం సత్కరించారు. అనంతరం పవిత్ర జెండాల చెట్టు వద్ద నిర్వహించిన ప్రార్థనల్లో మైనార్టీ పెద్దలతో కలిసి ఎమ్మెల్యే రాము పాల్గొన్నారు. ముస్లిం సోదరులు భక్తి శ్రద్ధలతో దాతృత్వానికి ప్రతీకగా నిర్వహించే గార్మీ షరీఫ్ వేడుకల్లో పాల్గొనడం సంతోషకరమని ఈ సందర్భంగా ఎమ్మెల్యే రాము హర్షం వ్యక్తం చేశారు. सलातु वस्सलाम या रसूलल्लाह, सलातु वस्सलाम या हबीबल्लाह, सलातु वस्सलाम या नबी अल्लाह, सलातु वस्सलाम या मोहम्मद रसूलुल्लाह, सलातु वस्सलाम या गौसे आज़म से हिफाजत के वास्ते दुआ अता फरमा देना। वैसा खास करके गौसे आज़म दस्तगीर आपके निशानी में दस्तबत सब हाजिर हुए, हाजिर नाजिर अस्यार पैगंबर अरवा रहे मुकद्दस सहाबा करम ताबीन तबे ताबीन के अरवा रहे मुकद्दस पहुंचा ए आलमीन रब्बुल आलमीन के वसीले से अबू सईद मुबारक